హాయ్ ఫ్రెండ్స్, అందరికీ నమస్తే. స్వామి రెడ్లాండ్స్ బేలర్. ఇప్పుడు వచ్చేసి మనం బేలర్ ఎట్లా యూజ్ చేయాలి, బేలర్ అడ్జస్ట్మెంట్స్ అవన్నీ మనం ఎక్కడ చూసుకుంటే మనకి క్లారిటీ అనేది వస్తుందో అనేది మీకు ఇప్పుడు ఎక్స్ప్లెయిన్ చేయడం జరుగుతుంది. తర్వాత మనకి రెడ్లాండ్స్లో చూసినట్లయితే ఆల్మోస్ట్ ఆల్ బేలర్కి వచ్చేసి ఈ మొత్తం ప్రతి బేలర్కి అనేది మనకి ఇవ్వటం జరుగుతుంది. ఎక్కడ యూజ్ చేయాలా ఏంటి, తర్వాత మనం చైన్ అడ్జస్ట్మెంట్ ఎలా చేయాలి, తర్వాత మనకి బేల్ సైజు ఎలా పెంచుకోవాలి, క్లచ్ అడ్జస్ట్మెంట్ ఎలా చేయాలి, థ్రెడ్ ఎలా పెట్టాలి, ఎలక్ట్రికల్ వచ్చేసి వైరింగ్ ఎలా ఇవ్వాలి, మనకి ప్రతిదీ మనకి బేలర్కి ఉంటుంది. థ్రెడ్డింగ్ ఎలా పెట్టాలి, అవి ఏంటి అనేది నీకు ఈ వీడియోలో మీకు ఫుల్ క్లారిటీ ఇవ్వడం జరుగుతుంది. తర్వాత మీరు చూసినట్లయితే బేలర్ స్పేర్ పార్ట్స్, మనకి బేలర్ స్పేర్ పార్ట్స్ ఎలా ఇప్పాలి, ఏ సైజులు ఉంటాయి, మనం బేరింగ్స్ అవన్నీ ఎట్లా ఫిట్ చేయాలా, మనకి బేరింగ్స్ వచ్చేసి ఏ బేరింగ్స్ ఉంటాయి, ఏ సైజు ఉంటాయి, తర్వాత మన చైన్ అడ్జస్ట్మెంట్ ఎలా ఫిట్ చేయాలా, ఎలా ఇప్పాలి, అవి అన్నీ మీకు ఈ వీడియోలో మీకు ఎక్స్ప్లెయిన్ చేయడం జరుగుతుంది ఫ్రెండ్స్. మనకు వచ్చేసి బేలర్కి రోలర్స్ ఎన్ని ఉంటాయి, 330కి ఎన్ని రోలర్స్ ఉంటాయి, జంబోకి ఎన్ని రోలర్స్ ఉంటాయి, అవి ఏవే సైజులు ఉంటాయి అనేది కూడా మీకు ఈ వీడియోలో ఎక్స్ప్లెయిన్ చేయడం జరుగుతుంది. టోటల్గా మీరు వీడియోని ఎవరు స్కిప్ చేయకండి, స్కిప్ చేస్తే నేను చెప్పినా కూడా మీకు వేస్ట్ అవుతుంది. ఇప్పుడు మనకి రెడ్లాండ్స్ బేలర్లో చూసినట్లయితే మనకి ప్రతి బేలర్కి మనకి ఇక్కడ అనేది స్టిక్కరింగ్స్ అనేవి బేలర్కి ఇవ్వటం జరుగుతుంది. మనకి చైన్ ఎంతవరకు టైట్ వేయాలి, అడ్జస్ట్మెంట్స్, బేల్ అడ్జస్ట్మెంట్ సైజులు ఏ విధంగా అడ్జస్ట్మెంట్ చేయాలనేది మనకి ఇక్కడ ఉన్నాయి. మీకు ప్రతి బేలర్కి అనేది మీరు అబ్జర్వ్ చేసినట్లయితే ఇక్కడ ఉంటాయి. మనకి లోలో పెట్టుకోవాలి, ఎంత అడ్జస్ట్మెంట్ పెట్టాలి, తర్వాత ఇక్కడ హోల్స్ ఉంటాయి, హై ఎట్లా ఫిట్ చేయాలా, మీడియంలో ఎట్లా ఫిట్ చేయాలనేది. బేలర్స్లో ప్రతి పార్ట్ ఓపెన్ చేయడానికి మనకి సపరేట్ టూల్స్ ఉంటాయి. చైన్ అడ్జస్ట్మెంట్స్ ఎట్లా చేయాలి, లాక్స్ ఎట్లా ఓపెన్ చేయాలి, లాక్ ప్లేయర్స్ ఏంటి, అవి ఎక్కడెక్కడ యూజ్ చేస్తారు, బేరింగ్ పుల్లర్లు అంటే ఏంటి, వీటి గురించి కూడా మీకు ఒకసారి ఎక్స్ప్లెయిన్ చేస్తాను. ఇవి లేనందువల్ల మీరు చాలా మంది ఏంటంటే ఓపెన్ చేయాలంటే చాలా ఇబ్బందిగా ఉంటుంది. ప్లస్ మనం చెప్పాలన్నా కూడా ఐటమ్స్ను ముందు బయటికి తీయాలంటే మీకు తెలియాలి కాబట్టి ఆ టూల్స్ గురించి కూడా మీకు ఈరోజు ఎక్స్ప్లెయిన్ చేయడం జరుగుతుంది. మనకి బేలర్స్ వచ్చేసి మనం ఏదైనా ఒక పార్ట్ ఓపెన్ చేయాలంటే ముఖ్యంగా మనకి ఈ టూల్స్ అనేవి అవసరం. ఇక్కడ చూపించు, ఈ టూల్స్ అనేవి అవసరం మనకి. ఈ టూల్స్ లేకుండా చాలామంది కస్టమర్స్ కొన్ని బేరింగ్స్ బయటికి తీయాలన్నా ఫిట్ చేయాలన్నా అది ఎలాగా అంటే మరి చెప్పాలంటే మనం ఫోన్లో అది కుదరదు. కాబట్టి మనకి ఒక బేరింగ్ బయటికి తీయాలన్నా బేరింగ్ వేయాలన్నా కంపల్సరీ ఈ టూల్స్ అనేవి కంపల్సరీ కస్టమర్స్ దగ్గరే ఉండాలి. ఇవి ఎక్కువ కాస్ట్ కూడా కాదు, అవసరాన్ని బట్టి మనం కొన్ని తీసుకుంటే సరిపోతుంది. ఇది వచ్చేసి మనకి బేరింగ్ పుల్లరు. ఇది వచ్చేసి మనకి మెకానిక్స్, కొత్తగా మెకానిక్స్ కూడా యూజ్ అవుతాయి ఈ వీడియో కంపల్సరీ. బేరింగ్ పుల్లరు కొన్ని బేరింగ్స్ మనం తీయాలన్నట్లయితే ఇవి చుట్టూ తీసుకొని ఎట్లా పడితే అట్లా కొట్టేస్తే రావు. ఫర్ ఎగ్జాంపుల్ ఇది వచ్చేసి ఐడిల్ రోలరు. ఈ ఐడిల్ రోలర్ తీయాలంటే మనకి వచ్చేసి ఇది బండికి ఫిట్ చేసి ఉంటే అర్థమవుతుంది మీకు. నేను అవి రిపేర్స్ వీడియోలో కూడా చాలా వీడియోస్లో తీసేటప్పుడు ఉంటాయి, కొన్ని అవి మిస్ అవుతున్నాయి కాబట్టి మీకు ఈ వీడియో చూపిస్తున్నాను. ఇది వచ్చేసి మనకి బేరింగ్ పుల్లరు. ఈ ఐటెం వచ్చేసి మనకి ఒక 600-700 అలా ఉంటుంది తీసుకోవడానికి బేరింగ్ పుల్లర్. ఈ బేరింగ్ పుల్లర్ మనం బయటికి తీయాలంటే కంపల్సరీ ఇది అవసరం అవుతుంది. ఇది మనం వచ్చేసి ఇక్కడ టైట్ చేస్తూ ఉంటే మనకి ఇది కోన్ అనేది బయటకు వచ్చేస్తుంది. ఇది వచ్చేసి ఇది ఈజీగా ఉంటుంది. ఈ బేరింగ్ మనం బయటికి తీయాలంటే మనకి బేరింగ్ పోయినప్పుడు ఏంటంటే ఇది ఆటోమేటిక్గా లూజ్ అయిపోయి ఈ అవుటర్ వచ్చేసి మనకి ఇందులో ఉండిపోద్ది లోపల. తర్వాత ఈ ఇన్నర్ వచ్చేసి మనకి సాఫ్ట్గా ఉండిపోతుంది. ఇక్కడ ఈ బాల్స్లు ఇవన్నీ సపరేట్ అయిపోయి ఇది మనకి ఈ వీల్ అనేది బయటకు వస్తుంది. కానీ ఈ బేరింగ్ మనం తీయాలన్నా ఈ బేరింగ్ ఇన్నర్ బయటకు తీయాలి. అలానే మనం ఈ హోల్ ఉంటుంది కదా, ఈ సెంటర్లో ఈ సాఫ్ట్ ఉంటుంది, ఇది తీయాలన్నా మనకి కంపల్సరీ అవసరం. అలాంటప్పుడు మనకి ఫస్ట్ ఆఫ్ ఆల్ ఈ కోన్ మొత్తం బయటికి తీయాలి. కూలర్ పెట్టేసి మనం ఇక్కడ టైట్ వేస్తూ ఉంటే ఈ కోన్ మొత్తం బయటకు వచ్చేస్తుంది. నెక్స్ట్ స్టెప్ వచ్చేసి ఇక్కడ లోపల పక్క సాఫ్ట్గా వచ్చే మనం సీలాక్ అనేది తీయాలి. ఆ సీలాక్ అనేది మనకి ఇలా ఉంటుంది. సీలాక్ అనేది ఇలా ఉంటుంది. అప్పుడు మనం ఇది బయటికి తీయాలంటే ఎలా చేయాలి, కంపల్సరీ మనకి నోస్ ప్లేయర్ అవసరం. ఈ నోస్ ప్లేయర్లో లాక్ ప్లేయర్లో ఇన్నరు అవుటర్ రెండు ఉంటాయి. ఇది వచ్చేసి
అప్పుడు ఏంటంటే ఈ లాక్ ప్లేయర్ ఇట్లా టైట్ అయినప్పుడు ఇట్లా ఓపెన్ అవుతుంది. మనం తీసేటప్పుడు ఏంటంటే ఇట్లా ఓపెన్ చేసేసి ఈ సీలాక్ బయటికి తీసేస్తాము. తర్వాత వచ్చేసి మనం ఫ్రెండ్స్ అక్కడ మనకి బేరింగ్ సైజుని బట్టి ఈ పుల్లర్ అనేది యూజ్ చేయడం జరుగుతుంది. 3 లెగ్ పుల్లర్ యూజ్ చేయాలా, 2 లెగ్ పుల్లర్ యూజ్ చేయాలనేది వచ్చేసి మనకి ఈ ఐడిల్ రోలర్కి ఉండేటువంటి సీలాక్ మనం బయటికి తీయాలంటే ఇట్లా నోస్ ప్లేయర్ పెట్టేసి లాక్ ప్లేయర్ పెట్టేసి ఇట్లా మనం టైట్గా లాగేసినట్లయితే లోపల ఉన్నటువంటి సీలాక్ అనేది కంప్లీట్గా ఇట్లా బయటికి తీసేయచ్చు. మనం మళ్ళీ పెట్టాలంటే సేమ్ ప్లేస్లో పెట్టచ్చు. ఇది వచ్చేసి ఇన్నర్ ప్లేయర్ కొంచెం బిగ్ సైజు వచ్చేసి ఈ గేర్ బాక్స్ ఉంది. ఈ గేర్ బాక్స్లో ఇది వచ్చేసి మనకి ఇన్నర్ లాక్. ఈ ఇన్నర్ లాక్ మనం బయటికి తీయాలన్నట్లయితే మనకి మనం ఇలా పెట్టేసి ఇలా మనం ప్రెస్ చేసినట్టయితే ఈ లాక్ అనేది మనం తీయడానికి ఈజీగా ఉంటుంది. లోపల బేరింగ్స్ ఉంటాయి కదా, ఆ బేరింగ్స్ను కూడా మనం బయటికి తీసేయచ్చు. అలాగా ఇది వచ్చేసి ఇన్నరు. తర్వాత వచ్చేసి మనకి ఇది అవుటర్. మనకి ఇది వచ్చేసి అవుటర్. అవుటర్ అంటే లోపల బేరింగ్ ఉంది, బేరింగ్ బయటికి రావాలి. బేరింగ్ బయటికి రావాలంటే మనం వచ్చేసి ఈ లాక్ ప్లేయర్ యూజ్ చేసి ఫస్ట్ వచ్చేసి ఈ లాక్ బయటికి తీయాలి. ఇలా పట్టుకొని ఇట్లా టైట్ వేసినట్లయితే బయటకు వచ్చేస్తుంది. ఫ్రెండ్స్ మనకు వచ్చేసి టూల్స్ చూసినట్లయితే మనకు వచ్చేసి ఇది బేరింగ్ పుల్లరు. తర్వాత ఇది వచ్చేసి మనకి చైన్ కి, అంటే ఈ చైన్ మనం స్టెప్ ఓపెన్ చేసుకొని అడ్జస్ట్మెంట్ చేసుకోవడానికి మనకు వచ్చేసి ఇది యూజ్ చేస్తాము. తర్వాత ఇది వచ్చేసి బేరింగ్ పుల్లరు. ఇది ఎలా యూజ్ చేయాలనేది మీకు చూపిస్తాను. ఇది కూడా బేరింగ్ పుల్లరు. అంటే కొన్ని బేరింగ్స్ అవుట్ సైడ్ ఉంటాయి, కొన్ని ఇన్సైడ్ నుంచి తీయటం కోసం డిఫరెన్స్ ఉంటాయి. ఇవి సైజులు కూడా డిఫరెన్స్ ఉంటాయి. మీకు అవన్నీ పెడితే కన్ఫ్యూజ్ అవుతారని చెప్పి సింపుల్గా మీకు ఇవి చూపిస్తున్నాను. తర్వాత వచ్చేసి ఇది బేరింగ్ పుల్లర్, లాంగ్ పుల్లరు. ఇవి వచ్చేసి సీలాక్స్ ఓపెన్ చేసుకోవడానికి మనకు ప్లేయర్స్, సీలాక్ ప్లేయర్స్, ఇన్నర్ ప్లేయరు, అవుటర్ ప్లేయరు, కట్టింగ్ ప్లేయరు, నోస్ ప్లేయరు. ఈ నోస్ ప్లేయర్ ఏంటంటే మనం స్ప్రింగ్లు, స్కేల్ స్ప్రింగ్లు వేసుకోవాలంటే మనకి ఇవి పెద్ద పెద్ద కటింగ్ ప్లేయర్స్ ఉంటే ఇక్కడ ఈ స్కేల్ స్ప్రింగ్స్ మనం వేసుకోవాలంటే ఇబ్బందిగా ఉంటాయి కాబట్టి ఇక్కడ మనకి పట్టుకోవడానికి అవి ఈజీగా ఉండవు. అందుకోసం మనకి ఇది నోస్ ప్లేయర్ అంటారు. ఇవైతే మనం స్ప్రింగ్ వేసుకోవాలన్నా కూడా ఇట్లా పట్టుకొని ఈజీగా మనం తీసుకోవచ్చు. ఈజీగా మీరు ఇట్లా పట్టుకొని తీసేయచ్చు. మీకు ఏదన్నా సైజు వారీగా మనం డబుల్ స్ప్రింగ్ వేసుకోవాలన్నా కూడా మనకి ఇవైతే పట్టుకోవడానికి గ్రిప్గా బాగుంటాయి. మనకి ఇట్లాంటి కటింగ్ ప్లేయర్స్ ఉంటే ఇట్లా పట్టుకొని ఇట్లా జారిపోవటం పట్టదు లోపలికి. అందుకోసం మీరు ఈ ముఖ్యంగా ఈ టూల్స్ అనేవి కంపల్సరీ ఉంటాయి. ఇది ఈజీగా అయిపోతుంది. ఒకవేళ మనం డబుల్ స్ప్రింగ్ వేయాలనుకోండి, లాకులకి కొంచెం ఇలా కొత్త స్ప్రింగ్ ఇలా కొంచెం బెండ్ చేసి ఆపోజిట్లో కూడా ఇలాంటివి వేసుకోవాలన్నా కూడా ఈ ప్లేయర్ తోటి మనం అట్లాగా అంతనే పెట్టేసేసి ఈజీగా తగిలించుకోవచ్చు. ఇక్కడ మీకు ఇందాక చూపించాను కదా ఈ లాక్ ఓపెన్ చేయాలి. ఈ లాక్ ఓపెన్ చేయాలంటే మళ్ళీ మీకు ఈ నోస్ ప్లేయర్ అవసరం. ఈ నోస్ ప్లేయర్ అనేది అవసరం మనకి. ఈ నోస్ ప్లేయర్ అనేది మనం ఇట్లా పెట్టేసి ఇవి తీయాలి, అట్లాగా తీయాలి. ఇప్పుడు మీరు చాలామంది కాల్ చేసి ఈ బేరింగ్ పోయిందండి, ఈ బేరింగ్ ఎలా వేయాలి అని అంటారు. మేము మీకు ఫోన్లో చెప్పాలన్నా కూడా ఇది చాలా క్లారిటీగా చెప్పాలి. మనకు ఫోన్లో చెప్పాలంటే టైం సరిపోదు కాబట్టి ఇలాంటి వీడియోలు మీరు చూసినందువల్ల మీకు యూజ్ అవుతుంది. ఎప్పుడన్నా బేరింగ్ పోయినా ఏదన్నా బయటికి తీయాలన్నా ఎట్లా ఫిట్ చేయాలనేది ఈ ప్రాసెస్ చిన్నగానే ఉంటుంది. మీకు ఫోన్లో చెప్పాలంటే ఆ బేరింగ్ ఎలా తీయాలి, మళ్ళీ లాక్ ప్లేయర్ కావాలి, లాక్ ప్లేయర్ ఎట్లా తీసుకురావాలి, పుల్లర్ ఎలా ఉండాలి, పుల్లర్ ఏ పుల్లర్ కావాలనేది ఇబ్బందిగా ఉంటుంది. కాబట్టి ఇవి ఐటమ్స్ కంపల్సరీ. ఇందులో వచ్చేసి మనకి చిన్న పుల్లర్ ఉంటుంది, చిన్న పుల్లర్ తీసుకోండి, కొంచెం పెద్దది. ఇవి రెండు, చిన్నది పెద్దది. తర్వాత ఇలాంటి రెండు ఉంటాయి, అవి రెండు తీసుకోండి. తర్వాత వచ్చేసి మనకి ఇది రోలర్కి బ్యాక్ సైడ్ మనకి బేరింగ్ ప్లాంజ్ ఉంటుంది. వచ్చేసి మనకి బయటికి రావాలంటే ఇక్కడ వచ్చేసి ప్లేస్ కూడా తక్కువ ఉంటుంది. అలాంటప్పుడు ఏంది మనకి ఈ బేరింగ్ కోన్ అనేది యూజ్ అవుతుంది. ఇలాగా పెట్టేసి ఇలా టైట్ వేసుకోవాలి. ఇవి టైట్ వేసుకొని మనకి మామూలుగా అయితే రేంచి ఉంటే రేంచి తోటి మనం దీన్ని టైట్ వేస్తే ఇది బయటకు వచ్చేస్తుంది. లేదంటే మనకి నేను వచ్చేసి ఎక్కువ మిషన్ వాడతాను.
మనకి దీనికి సైజు సెట్ అయ్యే బిట్ని పెట్టేసి మనం ఇట్లా టైట్ వేసినట్టయితే ఆ టైట్కి వచ్చేసి ఇది బయటకు వచ్చేస్తుంది బేరింగ్ ఇట్లా పూర్తిగా. మరి మీకు ఈ టూల్స్ ఇవన్నీ లేకుండా చాలా మంది కస్టమర్స్కి ఏంటంటే మనం చెప్పాలంటే బేరింగ్ ఎలా బయటికి తీయాలంటే వాళ్ళకి తీయటం రాదు. అప్పుడు మనకి ఇబ్బందిగా ఉంటుంది ఫోన్లో చెప్పాలంటే. ఇది వచ్చేసి మనకి ఇట్లా బయటకు వచ్చేస్తుంది. అది టైట్ అయితే ఉంది ఈ బేరింగ్ని మనకి బయటికి తీయటం జరుగుతుంది. ఈ బేరింగ్ మనకు బయటికి రావాలంటే ఈ ప్లాంజ్ నుంచి బేరింగ్ అనేది ఎలా బయటికి తీయాలో ఇప్పుడు చూద్దాం. రిమూవ్ చేస్తే సీలాక్ బయటకు వచ్చేసిన తర్వాత ఈ ప్లాంజీ కూడా మనకు బయటికి రావాలి షాప్ నుంచి. ఆల్మోస్ట్ ఆల్ ఇక్కడ దాకా రోలర్, ఈ ప్లాంజీ వచ్చేసి మనకి రోలర్లో ఉంటుంది కాబట్టి ఇది మనం బయటికి తీయాలంటే ఇట్లా సైడ్ నుంచి కొట్టడానికి కూడా బయటికి రాదు. ఇక్కడ రోలర్ కంప్లీట్గా బ్యాక్ సైడ్ ఉంటుంది కాబట్టి కొట్టి తీయాలంటే రాదు. అప్పుడు ఇలాంటిది బయటికి తీయాలంటే కొన్ని వీడియోస్లో ఆల్రెడీ మనవి ఉన్నాయి ఉంటుంది. ఆ తర్వాత మళ్ళీ మనకి ఈ బేరింగ్ అనేది ఇందులో ఫిట్ చేసి జరగడం జరుగుతుంది. ఫస్ట్ మనకి బేరింగ్స్ పోయినప్పుడు ఏంటంటే కస్టమర్స్ ఇది ఎలా వేసుకోవాలి, ఇది బయటికి ఎలా తీయాలనేది మనకి ఈ వీడియోలో చూద్దాం. మనకి ఫస్ట్ ఆఫ్ ఆల్ ఈ ప్లాంజీ బయటికి రావాలంటే ఈ బేరింగ్ వచ్చేసి బ్యాక్ సైడ్ ఉన్నటువంటి రోలర్ సాఫ్ట్కి ఫిట్ చేసి ఉంటుంది. మనం ఫస్ట్ ఈ సీలాక్ ఉంటుంది, ఈ సీలాక్ని ఇక్కడ ఉన్న ప్లేస్లో నుంచి సీలాక్ తీయాలి. సీలాక్ తీసేసి సీలాక్ పక్కకు పెట్టేసేయాలి. తర్వాత మనకి ఈ ప్లాంజీ బయటికి రావాలి. ఈ బేరింగ్ పోయినా కానీ ఏదన్నా బేరింగ్ బాల్స్లు పోయినా కూడా ఈ కోన్స్ ఇవన్నీ ఏంటంటే లోపల సెట్ చేసి ఉంటాయి కాబట్టి ఇవి మనం బయటికి తీయాలి. అప్పుడు ఏం చేయాలంటే ఈ పుల్లర్ యూజ్ అవుతుంది మనకి. ఈ పుల్లర్ వచ్చేసి మనకి ఒక 600 అలా ఉంటుంది. మంచిదైతే క్వాలిటీది అయితే 600 అలా ఉంటుంది. ఇవి మనం చేయించుకోవాలి, కొన్ని ఆల్రెడీ కొన్ని చేయించినవి కూడా ఉంటాయి. మనకి ఇక్కడ వచ్చేసి ఫస్ట్ వచ్చేసి ఇలా ఉంటుంది. ఒక 3 బోల్ట్లు తీసుకోవాలి. ఆల్రెడీ మీకు ఈ బేరింగ్ పుల్లర్ గురించి కూడా నేను వీడియోలో బయటికి ఎలా తీయాలనేది కూడా చెప్పడం జరిగింది. ఇవి మనకి రోలర్స్ వచ్చేసి 10 రోలర్స్ ఉంటాయి కాబట్టి ఇవి కంపల్సరీ మీకు ఎప్పుడో ఒకటి అవసరం అవుతూ ఉంటుంది బేరింగ్ పుల్లర్. ఇప్పుడు ఆ టైంలో మీకు ఒక 5 నిమిషాలు లేయచ్చు. ఇది లేదనుకోండి మీరు ఎంతసేపు సుత్తు తీర్చి కొట్టడానికన్నా రాదు, ఏది చేయడానికి కూడా రాదు. ఇలా పెట్టేసి బిగించారు కదా, మనకి ఇది టైట్ వేసినప్పుడు ఏమైందంటే ఇక్కడ వచ్చేసి ఆల్రెడీ మనకి లోపల సైడ్ సాఫ్ట్కి సెట్ అయిపోతుంది, రోలర్ సాఫ్ట్కి. ఇంకా మనం మామూలుగా నేను ఎక్కువ వచ్చేసి ఇది యూజ్ చేస్తాను. మనం ఇది యూజ్ చేస్తాం. లేదంటే ఇక్కడ మనం రేంజ్ చేసి టైట్ వేస్తూ ఉన్నాం అనుకోండి. ఇది టైట్ వేస్తూ ఉంటే ఈ సాఫ్ట్ వచ్చేసి మనకి ఇది టైట్ వేసుకుంది ఏమైందంటే బ్యాక్ సైడ్ మనకి ఇక్కడ సాఫ్ట్ ఉంటుంది కాబట్టి సాఫ్ట్కి టచ్ అవుతుంది. మనకి ఈ ప్లాంజ్తో సహా బయటికి రావడానికి ట్రై చేస్తుంది. మామూలుగా ఇలా పెట్టేసి ఇట్లా టైట్ వేసి పెట్టామనుకోండి, ఇది మనకి ఇలా తిరుగుతా పూర్తిగా బయటికి తీసుకొని వచ్చేస్తుంది. అప్పుడు మనకు ఆల్మోస్ట్ ఈ ప్లాంజీతో సహా మొత్తం బయటకు వచ్చేస్తుంది. ఇప్పుడు మనం వచ్చేసి ఈ చైన్ అనేది మనం ఈ లింక్ అనేది బయటికి తీయాలనుకోండి మీకు ఈజీగా వస్తుంది. ఈ పుల్లర్ అనేది మనకి మార్కెట్లో దొరుకుతుంది. ఒక 500, 350 అదే కంపెనీని బట్టి ఉంటుంది. మనం ఇట్లా ఈజీగా చూడండి, ఎక్కడైనా కావచ్చు మీ ఇష్టం, ఎక్కడైనా సరే చైన్ ఇప్పుకోవాలనుకోండి ఇలా పెట్టేసి మనం సెంటర్లో వచ్చేసి మనం ఇది తిప్పుతున్నట్లయితే మనకి లోపల ఉండేటువంటి పిన్ ఉంటుంది కదా, ఆ పిన్ కంప్లీట్గా మనకి ఇటువైపు బయటకు వచ్చేస్తుంది. ఇంకా అయిపోయింది, ఇంకా వచ్చేసింది బయటికి. ఈజీగా మనకి బయటకు వచ్చేస్తుంది. అప్పుడు వచ్చేసి మనకి అయిపోయింది. ఇదిగోండి చైన్ వచ్చేస్తుంది మనకి, చూడండి. అది మనం ఈ చైన్ వేసుకోవాలనుకోండి, ఇది తీసేయచ్చు, ఇక్కడ కూడా తీసేయచ్చు. మనకి ఇది పొడవైంది, ఇది కూడా తీసేయచ్చు. ఇది కూడా తీసేసి హాఫ్ లింకు, ఫుల్ లింకు, చైన్ లింక్స్ ఉంటాయి కదా,
ఈ ఆఫ్ లింక్ ఫుల్ లింక్ అనేది మనం బేలర్కి ఎలా కావాలంటే అలా ఆఫ్ లింక్ ఫుల్ లింక్ అని వేసుకోవచ్చు. ఫ్రెండ్స్, ఇంతవరకు మన ఛానల్ ఎవరైనా సబ్స్క్రైబ్ చేసుకునే వాళ్ళు ఉంటే ఇప్పుడే మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. స్వామి రెడ్లాండ్స్ బేలర్. అలానే మీకు నేను పెట్టే వీడియోస్ నోటిఫికేషన్ రావాలంటే మీకు కింద నోటిఫికేషన్ బటన్ బెల్ ఐకాన్ని ప్రెస్ చేసి ఆల్ బటన్ని మీరు ప్రెస్ చేసినట్లయితే నేను పెట్టే ప్రతి వీడియో నోటిఫికేషన్ అనేది కంపల్సరీ వస్తుంది. ఫ్రెండ్స్, ఈ బేలర్స్కి కొన్ని టూల్స్ అనేది కంపెనీ వారు ఇవ్వటం జరుగుతుంది, కొన్ని మనం తీసుకోవాల్సి వస్తాయి. అవి ఏంటి, ఎలాగ యూజ్ చేయాలా, తర్వాత మనకి కొన్ని బేలర్లో జాగ్రత్తలు కూడా ఉన్నాయి, సేఫ్టీ ప్రికాషన్స్ అవి ఎక్కువ పాటించట్లేదు చాలా మంది డ్రైవర్స్. వాళ్ళ కోసం కూడా ఈ వీడియో యూజ్ అవుతుందని చెప్పేసి చెప్తున్నాను. రన్నింగ్లో చేతులు పెట్టడము, చైన్స్ అడ్జస్ట్మెంట్ సరిగా లేకపోవటము, అక్కడ థ్రెడ్ అనేది మనకి పెట్టే విధానం కరెక్ట్గా లేక దారం థ్రెడ్ అనేది కట్ అయిపోవటం, కట్ అయిపోయినప్పుడు రన్నింగ్లో లేట్ అవుతుందని చెప్పేసి అది చూసుకోకుండా పెట్టేయటం జరుగుతుంది. కస్టమర్స్ చాలా మంది చాలా లాస్ అవుతున్నారు. థ్రెడ్ ఏ విధంగా పెట్టాలి, ఆల్రెడీ మీకు బేలర్కి కంపల్సరీ అక్కడ స్టిక్కర్స్ అనేవి డ్రాయింగ్ చేసి ఉంటాయి. ప్రతి బేలర్కి వచ్చేసి మనకి ఈ సేఫ్టీ స్టిక్కర్స్ అనేవి ఆల్రెడీ మిషన్ మీద మనకి సైడ్ ప్లేస్లో అంటించడం జరుగుతుంది. కంపెనీ నుంచి వచ్చే ప్రతి బేలర్కి మనకి థ్రెడ్ ఏ విధంగా పెట్టాలి, చైన్ అడ్జస్ట్మెంట్ ఎలా చేయాలి, తర్వాత మనకి బేల్ సైజు ఎంతవరకు లాక్ చేస్తే ఎంత సైజ్ వస్తుంది, ఇవి ఆల్మోస్ట్ ఆల్ ప్రతి బేలర్కి స్టిక్కర్స్లో మనకి ఆ బేలర్కి సైడ్ అంటించి చేయడం జరుగుతుంది. తర్వాత సేఫ్టీ ప్రికాషన్స్ ఉంటాయి. మనం కొంతమంది ఏంటంటే రన్నింగ్లో చేతులు పెట్టడము చైన్ల దగ్గర, తర్వాత దారం పెట్టేటప్పుడు ఆ దారం పెట్టే ప్లేస్ కరెక్ట్గా ఉంటే మనకి దారం అనేది కట్ అవ్వదు. ఆ రన్నింగ్లో ఏంటంటే లేట్ అవుతుందని చెప్పేసి చేతులు పెట్టేయడం జరుగుతుంది. అలాంటప్పుడు ఏంటంటే కింద రోలరు అవి చేతికి టచ్ అయ్యి లోపలికి తీసుకోవడం అవి జరుగుతాయి. మనకి ముఖ్యంగా ఈ సేఫ్టీ ప్రికాషన్స్ కంపల్సరీ చూడాలి. చైన్ అడ్జస్ట్మెంట్ ఇవన్నీ మీకు చూపిస్తాను ఇప్పుడు మీకు. ఫ్రెండ్స్, మరి ఈ వీడియో లెంతింగ్ అనేది చాలా ఎక్కువైపోతుంది. చాలామంది బేలర్ ఓనర్స్ కస్టమర్స్కి ఏంటంటే వాళ్ళకి తెలియని విషయాలు చాలా ఉన్నాయి. ఏ మెకానిక్ ఎవరు అవసరం లేకుండా మీరే ఆ పార్ట్స్ ఎలా ఉంటాయి ఏంటనేది మీరే చూసుకోవచ్చు, మీరే రిపేర్ చేసుకోవచ్చు. బేల్ సైజు పెంచుకోవడం ఇవన్నీ కూడా ఈ వీడియో లెంతింగ్ అనేది ఎక్కువ అవుతుంది కాబట్టి మరి నెక్స్ట్ వీడియోలోకి వెళ్దాం ఫ్రెండ్స్. ఓకే, ఈ వీడియో కనుక మీరు చూసినట్లయితే నెక్స్ట్ వీడియో గురించి టోటల్గా మనం చైన్ అడ్జస్ట్మెంట్స్ ఎలా చేయాలి, అవి ఎన్ని లింక్స్ ఉంటాయి, ఎలా ఓపెన్ చేయాలా, తర్వాత థ్రెడ్డింగ్ అనేది ఎందుకు కట్ అయిపోతుంది, ఆ యూజెస్ మొత్తం మనం నెక్స్ట్ వీడియోలో చూద్దాం ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, ఇంతవరకు మన ఛానల్ ఎవరైనా సబ్స్క్రైబ్ చేసుకునే వాళ్ళు ఉంటే ఇప్పుడే సబ్స్క్రైబ్ చేసుకోండి. ఓకే ఫ్రెండ్స్, బాయ్.